కావచ్చు, ఆ మండల హెడ్ క్వార్టర్లో పనిచేస్తున్నటువంటి టౌన్ ప్రెసిడెంట్ తెలంగాణ కావచ్చు, ఇంకా చాలా చాలా పాత నాయకులు నేను అందరి పేరు తీసుకుంటలేదు. వారి పేరు చెప్పేదని ఇంకోరి పేరు చెప్పలేదని భావించే అవసరం లేదు. కానీ అందరి పేరు పేరున పాత సీనియర్ కార్యక్రమాలు చాలా మంది నాకు తెలిసి అందరి పేరు పేరు. మరి ఈరోజు ఆత్మీయ సమ్మేళనంలో మీరు మాట్లాడుకోవాల్సిన విషయాలు కూడా ఇప్పటికే మాట్లాడితే సంతోషం. మాట్లాడకపోతే ఇంకొక అర్ధగంట సేపు చర్చ పెట్టాలి. మీ ఊళ్ళో ఎంతమంది ఓటర్లు ఉన్నారు? ఏ కులంలో మనకు ఇబ్బందికరంగా ఉండదు. వాళ్ళ పనులు కూడా మనం ఏమేం చేసినాం. పోయిన ఎలక్షన్లో ఓటు తక్కువ రావడానికి కారణం ఏంటి? 2-3 ఎలక్షన్లలో కూడా మండల హెడ్ క్వార్టర్లో మనం మైనస్ ఎందుకు వస్తున్నాం? కారణం వీటన్నిటిపైన కూడా చర్చ జరుగుతుంది. రానున్న ఎలక్షన్లో కూడా మంచి మెజారిటీ రావడం కోసం మనం ఏం చేయాలి? గతంలో మరి వాళ్ళను కూడా ఇంకా ప్రాధాన్యత ఇచ్చి పెద్ద సామాజిక వర్గం కాబట్టి వాళ్ళను ముందుకు నడిపినట్టయితే బాగుంటుంది. మిగిలిన యాదవులు కావచ్చు, మునులు కాపు కావచ్చు, పద్మశాలులు కావచ్చు, పద్మశాలి అంటే తిరుపతి కూడా ఆనే ఉంటుంటాడు. మరి అందరూ కూడా పరిగణనలో తీసుకొని మనం చేసినట్టయితే వైశ్య సోదరులలో కూడా మన పెద్దవాళ్ళు చాలా సంతనే కావచ్చు, రామ వెంకటరామ కావచ్చు, తర్వాత మా పేరు గుర్తుకొస్తలేదు, ఏం పేరు మన రైస్కలి పెద్ద సంపద కావచ్చు. కరెక్ట్ మనలందరూ చాలా మంది ఉన్నారు. రమేష్ అన్న భారతదేశంలో రామకృష్ణ ఉన్నారు. కాబట్టి మీరంతా పెద్దవాళ్ళంతా అన్నీ ఉన్నారు. పార్టీ నడుపుకుంటే ఎవరో కొత్త నాయకులు వచ్చి నడపరు. ఏది వచ్చినా మీదే. మండలం అంతా బాగుంటుంది, మండలం కూడా బాగున్నట్టే. కాబట్టి ముఖం మంచిగా లేనట్టు అవుతుంది. మండలం అంతా బాగుంది, శరీరం అంతా బాగుంది, మండలం కూడా వాళ్ళ సంగతి కష్టకాలు లేదు, వాళ్ళ సంగతి పద్మశాలు ఎక్కువ పోతలేదు. ఇవన్నీ పరిగణలో తీసుకొని మరి పని మొదలు కావాలి. 100 రోజులు మాత్రమే ఉన్నది ఎలక్షన్. ఈ 100 రోజులలో మండల ఎన్నికల్లో ఉండేటువంటి నాయకులను పట్టుబట్టి ప్రతి వార్డులో దాదాపు 15-14 పనిచేస్తుంది. పార్టీ కోసం పనిచేస్తుంది. 10 మందా, 20 మందా, 50 మందా మీ శక్తి కొలది ఆడుకోని కార్యకర్తలు నిలబడడం తెలిసి నాకు తెలిసి ఈరోజు మీరు ఎంతమంది ఉన్నారో 200 మందికి తక్కువ ఉండదు. ఈ 200 మందిని ఒక్కసారి నోట్ వేస్తే, ఒక్క అడుగు వేస్తే, ఒక పద్దెనిమిది పడితే అసలు ఏ పని కూడా అంత శక్తివంతులు. మరి ఆ విధంగా అందుకోవడం కోసం ఒక మంచి ప్రణాళిక, దాంతో పాటు కూడా చేయమని చెప్పాడు. ఒక్కసారి మండలం వస్తున్నామంటే ఒక చిన్న పనులంటే ఒక కాల్ చేసి కాల్ పోయేటట్టు కూడా చేయమని